สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ ลาวพัฒนาเป็นวันที่ 24 มื้อนี้ค่ะ เป็นวันพุธ เห็นอยู่นี่ประวัติของรับสายด่วนค่ะพี่น้อง รับสายด่วนวันที่ 22 ที่ผ่านมาเนาะค่ะ สามตัวบนเข้าไป 963 59 ค่ะล่าง ของเพิ่นเข้าไปวิ่งรูดตัวหนึ่งอยู่เนาะค่ะ เข้าไป 9 บน 9 ล่าง 95 ตัวเน้นตัวเจาะแต่เป็นตัวกลับเนาะค่ะ เป็นตัวกลับของรับสายด่วน 95 เป็นตัวกลับของเพิ่น รับสายด่วน มีไผได้ไผตามเพิ่นบ่ค่ะ รับสายด่วนเข้าไป ตัวเน้นตัวเจาะค่ะ ตัวเน้นตัวเจาะ สองงวดค่ะ เจ๊ตาให้เบิ่ง หลุดไปงวดหนึ่งเนาะ หลุดไปงวดหนึ่ง รับสายด่วน เอฟซี ไผจะตามกับเพิ่น เตรียมแคปหน้าจอไว้ค่ะ รับสายด่วน เลขทุกตัวเอามาวางเพื่อเป็นแนวทางค่ะ โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงเนาะค่ะ มีเข้ามีหลุดก็พิจารณาเอาพี่น้อง รับชมรับฟังเป็นเพียงแนวทางเนาะค่ะ หลุดไปก็กราบขอโทษขออภัย คันเลขเดินเลขมากะโชคหมานดีใจนำค่ะ คันมีเอฟซีผู้เพิ่นตามผู้เพิ่นได้เนาะค่ะ โชคหมานโชคดีกันก็ดีใจด้วยเนาะค่ะ รับสายด่วนค่ะ รับสายด่วนลาวพัฒนา วิ่งรูดมื้อนี้เพิ่นให้มาค่ะพี่น้อง เพิ่นให้มา 1 กับ 5 ค่ะ 1 กับ 5 สองตัวสี่หาง 14 13 53 52 ค่ะ เบิ้ล 11 กับ 55 สามตัวสามหางค่ะ สามตัวสามหาง 114 513 152 ค่ะ วิ่งรูดเพิ่นเด่นท่อกันเด้อค่ะ วงกลมให้ วิ่งรูดเด่นเท่ากัน 1 กับ 5 สองตัวนี้เพิ่นเน้นสองหางค่ะ 13 กับ 52 สามตัวค่ะ 152 แคปหน้าจอค่ะ ชอบก็จัด ขัดก็ผ่าน ไผมักไผชอบเนาะ แนวทางเดียวกันพี่น้อง เอฟซีรับสายด่วน ถ้ามีผู้ใดตามผู้ใดชอบแนวทางของเพิ่นเนาะค่ะ เบิ่งประวัติ ถ้าเห็นมา ได้เบิ่งประวัติ ได้เบิ่งเลขเพิ่นหลุด ได้เบิ่งเลขเพิ่นเข้ามาเนาะค่ะ พี่น้องก็ได้พิจารณากันอยู่แล้ว เอฟซีเนาะ ผู้เพิ่นเบิ่ง ผู้เพิ่นติดตาม เอาที่เฮาชอบค่ะ เอาที่เฮาชอบเฮามัก ชอบก็จัด ขัดก็ผ่านเนาะค่ะ จับตามอง ชอบก็แคปหน้าจอไว้ลุ้นกัน ชอบก็จัด ขัดก็ผ่าน รับสายด่วนค่ะ แคปหน้าจอไว้แล้วมาไปต่อ ไปต่อค่ะ ไปต่อ อ.ปอยเปตค่ะ อ.ปอยเปต วันที่ 22 ที่ผ่านมาเนาะค่ะ 963 59 ของเพิ่น เน้นๆ เจาะๆ ไม่เดินเนาะค่ะ กราบขอโทษขออภัยเอฟซีแทน อ.ปอยเปตเนาะค่ะ ที่แนวทางเพิ่นบ่เดินบ่เข้า ก็บ่เป็นหยังค่ะ เป็นเพียงแนวทางเนาะ เจ๊ตาเป็นกำลังใจให้คือเก่า สองงวดค่ะ เจ๊ตาให้เบิ่งประวัติของ อ.ปอยเปต เป็นเพียงแนวทางเนาะค่ะ ก็ไม่เป็นไร ให้กำลังใจกันเหมือนเดิมค่ะ กราบขอบบุญขอบคุณ อ.ปอยเปตหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องน้อยๆ ของเจ๊ตาเนาะค่ะ เพิ่นก็ให้มาโดยดีเสมอมาแนวทาง ไม่มีแนวทางก็ไม่มีช่องเนาะพี่น้อง กราบขอบบุญขอบคุณ อ.ปอยเปตหลายๆ ค่ะ ที่เพิ่นมีน้ำใจให้แนวทางมาเนาะค่ะ กราบขอบบุญขอบคุณเป็นอย่างสูง เอามาตามต่อข้ามโขงไปกับ อ.ปอยเปตมื้อแลงเนาะค่ะ ข้ามโขงไปใหม่ เป็นมื้อใหม่แล้วพี่น้อง เป็นมื้อใหม่แล้ว เก่าหลุดไปใหม่มาค่ะ เก่าหลุดไปใหม่มาแล้ว อ.ปอยเปต ลาวพัฒนาค่ะ วิ่งรูด 0 กับ 1 0 กับ 1 สองตัวสามหางค่ะ 06 1601 ค่ะ สามตัวสองหาง 616 116 อ้าว แคปหน้าจอค่ะพี่น้อง 0 กับ 1 เด่นเท่ากัน เน้นให้ท่อกัน วิ่งรูดเนาะค่ะ สายวิ่งสายรูด ไปกับ อ.ปอยเปตมื้อแลงค่ะ 16 ค่ะ เพิ่นเน้นให้หางเดียว แนวทางเพิ่นก็บ่หลายค่ะ สามหาง เน้นๆ 16 ค่ะ สามตัวนี่เน้นทั้งสามหาง ทั้งสองค่ะ ทั้งสอง 616 116 ค่ะ แคปหน้าจอค่ะ ไผจะไปต่อกับ อ.ปอยเปต ไปต่อกันเนาะค่ะ มื้อแลงลุ้นกันใหม่ ลุ้นใหม่ไปต่อเนาะ กับ อ.ปอยเปต ข้ามโขงไป มื้อแลง 2 ทุ่มครึ่งเนาะพี่น้อง 2 ทุ่มครึ่ง เฮามาไปลุ้นกัน กราบขอบบุญขอบคุณเอฟซี บ่ว่าจะเป็นเอฟซีเก่า เอฟซีใหม่เนาะค่ะ ที่เข้ามาติดตามรับชมรับฟังทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูงเนาะค่ะ เลขล็อกหนองบัวค่ะนี่ ประวัติเลขล็อกหนองบัว วันที่ 22 เนาะค่ะ 69 63 สามตัวบน 59 ล่าง วิ่งรูดสองตัว เบิ้ลสามตัว บ่เข้าบ่เดินเนาะค่ะ หลุดไป กราบขอโทษขออภัยเอฟซีค่ะ แทนเลขล็อกหนองบัวเนาะค่ะ ที่แนวทางเพิ่นบ่เดินบ่เข้าเนาะ เอฟซีผู้เพิ่นเข้ามาติดตามรับชมรับฟังเนาะค่ะ ขออภัยแทนเพิ่น วันที่ 19 เพิ่นเข้าไปอยู่ค่ะ ตัวเดียวเนาะ วิ่งรูดค่ะ สองงวด เจ๊ตาให้เบิ่งสองงวดประวัติ มาไปใหม่มื้อนี้วันที่ 24 ค่ะพี่น้อง เป็นวันพุธ ไผจะตามต่อกับล็อกหนองบัว ไผจะแคปหน้าจอเอาไว้ไปพิจารณามื้อแลง 84 ค่ะ วิ่งรูด ลาวพัฒนา งามบ่พี่น้อง 84 สองตัวสี่หางค่ะ 83 82 42 41 เบิ้ล 99 กับ 44 ค่ะ สามตัวสามหาง 842 483 441 ค่ะ วิ่งรูด วงกลมให้เท่ากัน 8 กับ 4 สองตัวค่ะ เพิ่นเน้น 82 กับ 42 สามตัวเน้นหางเดียวค่ะ เน้นหางเดียว 842 แคปหน้าจอไว้เด้อค่ะ ไผจะไปกับล็อกหนองบัว ข้ามโขง ไปเที่ยวมื้อแลงกับเพิ่น 2 ทุ่มครึ่งเนาะค่ะ 2 ทุ่มครึ่ง แนวทางลาวพัฒนาออก 2 ทุ่มครึ่งมื้อแลง ชอบกะจัด ขัดกะผ่านเนาะค่ะ ลาวพัฒนา ชอบแนวทางเดียวกันกะไปค่ะ พิจารณาแคปหน้าจอไว้ ล็อกหนองบัวเนาะค่ะ กราบขอบบุญขอบคุณเลขล็อกหนองบัวค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา ให้มาตลอดเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง แล้วก็เอฟซีเพิ่นคอมเมนต์เข้ามา เจ๊ตาขอโทษขออภัยเด้อค่ะ คันเพิ่นเข้ามาฟังคลิปนี้เนาะ ถ้าเพิ่นเข้ามาเห็น เพิ่นขอรัฐบาลไทยของ ช.ชัยชาญมา เจ๊ตาว่าแม่นนั่น อ่านบ่จบนะ อ่านบ่เข้าใจ ไปพิมพ์บอกเพิ่นว่าอยู่ในเด่นหลัก 10 ว่าซั่น อยู่นำกันเนาะ ช.ชัยชาญ ในคลิปนั่นค่ะ ปล่อยไปแล้ว อยู่ในเด่นหลัก 10 เด้อค่ะ ว่าซั่น ขอโทษขออภัยหลายๆ ค่ะ ที่เว้านี่มาขอโทษเพิ่นว่า บอกเพิ่นผิดค่ะ บอกเพิ่นผิด เจ๊ตาบอกเพิ่นผิด เดี๋ยวเจ๊ตาลงให้มื้อนี้ล่ะค่ะ อาจจะสายแหน่จักหน่อย รัฐบาลไทยของ ช.ชัยชาญเนาะค่ะ เดี๋ยวเจ๊ตาลงให้ เพิ่นขอมา เดี๋ยวเจ๊ตาลงให้มื้อนี้ล่ะค่ะ ขออภัยที่บอกผิด อ่านผิด ช.ชัยชาญ รัฐบาลไทย ไปบอกเพิ่นว่าอยู่นำลาวพู้นนะ คลิปนี้ขอให้พี่น้องโชคดีค่ะ ข ขอให้โชคดีกับล็อกหนองบัวเนาะค่ะ มื้อแลง 2 ทุ่มครึ่ง เฮามาไปต่อ มื้อแลง 2 ทุ่มครึ่ง แคปหน้าจอเด้อค่ะ ไผจะไปกับล็อกหนองบัว คลิปนี้ขอให้พี่น้องโชคดี มีความสุขค่ะ ให้สุขภาพร่างกายแข็งแรงกันทุกคน สุขภาพมาก่อนเด้อค่ะพี่น้อง ขอให้แข็งแรงกันทุกคน เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ คลิปนี้ก็สวัสดีค่ะ